올여름 폭염에 시달렸던 유럽이 이번엔 물난리에 시달리고 있습니다. 지난 24일에서 25일 스페인 북동부에는 우박을 동반한 폭풍우가 휘몰아치며 도심이 물에 잠겼는데요. 시속 117km에 달하는 돌풍에 5cm가 넘는 계란 크기의 우박이 쏟아지며 철도 운행이 중단되고 고속도로가 폐쇄됐으며 수백 건의 긴급 신고가 접수됐습니다. 한 지역 주민은 우박으로 인해 도시의 비둘기들이 학살을 당했다고 묘사했는데요. 카탈루냐 지역 기상청은 3시간에 77mm의 비가 내렸다고 발표했습니다. 스페인의 연례 사이클링 대회인 부엘타 대회도 우박 폭풍으로 인해 취소됐는데요. 프랑스도 쑥대밭이 됐습니다. 토네이도가 프랑스 남서부에 한 마을을 강타하며 41명이 부상을 입고 수백 채의 가옥이 피해를 입었는데요. 북쪽의 파리 공항에서도 항공편 지연 및 취소가 발생했으며 10개 마을에서 약 2,800가구가 정전 피해를 입었다고 전해졌습니다.